금달의 타령 그러면 요번엔 금달의 타령을 불러보겠습니다. 배워보겠습니다. 이것도 다 행거기 때문에 지나간 거니까 요것도 금달의 타령 요게 전설이 전해져 내려오는 노래잖아요. 황해도 황주 가까운 곳에 마주보고 있는 금달의 봉과 이용녀 봉의 이야기를 다룬 그런 노래예요. 금달이라는 총각과 이용녀라는 처녀가 부모의 반대 때문에 사랑을 이루지 못했어요. 그래가지고 부모 몰래 오가는 길에 금잔디가 깔려있는데 금잔디가 다 닳도록 봉우리를 오가하면서 사랑을 나눴다는 나중에 봉우리를 쳐다보고 이랬다는 그런 노래예요. 전설이 있는 요거는 중모리 장단으로 되어있고요. 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 보고지고 보고지고 이롱녀 아가씨 보고지고 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 금달의 꿈 한 소절씩 조금씩 끊어서 할게요. 금달의 꿈 금달의 꿈 looking 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿍 시작 금달의 꿍 시작 금달의 꿍 금달의 꿍 금달의 꿍 금달아졌네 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 버거치고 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 이용녀 아가씨 보고치고 이용녀 아가씨 보고치고 이용녀 아가씨 보고치고 이렇게 시작 이용녀 아가씨 보고치고 버거치고 이용녀 아가씨 보고치고 이용녀 아가씨 보고치고 버거치고 금달의 꿍 금달의 꿍 금달의 꿍 금달의 꿍 금달의 꿍 금달아졌네 네 버거치고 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 이용녀 아가씨 보고치고 보고 지고 보고 지고 이용여 아가씨 보고 지고 그러면 또 2절 들어가 볼게요 못 잊겠네 못 잊겠네 시작 못 잊겠네 못 잊겠네 금달에 도련님 못 잊겠네 금달에 도련님 못 잊겠네 금달에 도련님 못 잊겠네 금달에 도련님 못 잊겠네 못 잊겠네 이렇게 되는 거죠 금달에 도련님 이렇게 되죠 금달에 도련님 못 잊겠네 못 잊겠네 못 잊겠네 금달에 도련님 못 잊겠네 못 잊겠네 못 잊겠네 금달에 도련님 못 잊겠네 3절 들어갈게요 천지만물 천지만물 생긴 후에 천지만물 생긴 후에 생긴 후에 천지만물 생긴 후에 부모가 부모 밖에 들어가고 또 있나요 이렇게 되니까 고기를 부모 밖에 또 있나요 시작 부모 밖에 또 있나요 천지만물 생긴 후에 부모 밖에 또 있나요 천지만물 생긴 후에 부모 밖에 또 있나요 천지만물 네 그 다음 4절 부모 은공 모른다면 부모 은공 모른다면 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 면 이렇게 들어가야 돼요 부모 은공 모른다면 이렇게 어 어 어 어 어 이렇게 들어가죠 시작 부모 은공 모른다면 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 됩니다 그러니 냐 아 아 아 아 이렇게 올리면서 냐 아 아 아 밀어내는거죠 밀어내면서 떨어지는거에요 어 내가 내리는게 아니라 야 아 아 아 이렇게 금수엔 들피할소냐 금수엔 들피할소냐 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 보고 지고 보고 지고 이용여 아가씨 보고 지고 시작 보고 지고 보고 지고 이용여 아가씨 보고 지고 그거를 이어서 한번 해볼게요 이제 그냥 첨서부터 시작 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 보고 지고 보고 지고 보고 지고 이용여 아가씨 보고 지고 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 못잊겼네 금달의 도련님 못잊겼네 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 천지만물 생긴 후에 부모 밖에 또 있나요 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아점네 천지만물은 공 버른다면 금수엔들 피할 소냐 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아점네 그러면 노래를 배워봤으니까 무릎장단 장구를 해볼게요 중머리장단으로 덩덕쿵덕떠덕쿵쿵덕쿵덕쿵덕쿵덕떠덕떠덕 이거에요 덩덕쿵덕쿵덕쿵덕 쿵쿵덕쿵덕쿵덕쿵덕쿵덕ś 자 시작 한 번 더 다시 한 번 시작 덩덕쿵덕떠덕떡쿵쿵덕떠덕떡 그러면 금달의 꿈 이렇게 한 장단 시작 금달의 꿈 금달의 꿈 한 번 더 시작 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 시작 금달의 꿈 금달의 꿈 금달아졌네 한 번 더 시작 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 그 다음에 보고 치고 보고 치고 시작 보고 치고 보고 치고 이옥녀 아가씨 보고 치고 시작 이옥녀 아가씨 보고 치고 보고 치고 보고 치고 보고 치고 이옥녀 아가씨 보고 치고 두 장단 시작 보고 치고 보고 치고 보고 치고 이옥녀 아가씨 보고 치고 그쵸 그러면 2절 들어갈게요 못 잊겠네 못 잊겠네 시작 못 잊겠네 못 잊겠네 못 잊겠네 금달의 도련님 못 잊겠네 금달의 도련님 못 잊겠네 못 잊겠네 못 잊겠네 못 잊겠네 못 잊겠네 금달의 도련님 못 잊겠네 못 잊겠네 못 잊겠네 못 잊겠네 못 잊겠네 못 잊겠네 그렇죠 3절 천지만물 생긴 후에 시작 천지만물 생긴 후에 천지만물 생긴 후에 천지만물 생긴 후에 부모 밖에 또 있나요 부모 밖에 또 있나요 천지만물 생긴 후에 부모 밖에 또 있나요 천지만물 생긴 후에 부모 밖에 또 있나요 그렇죠 4절 부모 은공 모른다면 부모 은공 모른다면 금수엔들 피할소냐 금수엔들 피할소냐 그렇죠 그러면 요거 연결해서 해볼까요 금달의 꿈 시작 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 달아졌네 못 잊겠네 못 잊겠네 금달의 도련님 못 잊겠네 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 천지만물 생긴 후에 부모 함께 또 있나요 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 부모음궁 모른다면 금수엔들 피할 소냐 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 이렇게 하고 장구로 또 해야 되겠죠 무릎장단 했으니까 덩덕쿵덕떡덕쿵덕쿵덕쿵덕쿵덕떡덕떡덕떡덕 여기 한번 해볼게요 시작 덩덕떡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 덕 고기만 대면 돼요 덩덕쿵덕떡덕떡덕쿵덕쿵덕떡덕쿵덕떡덕떡덕떡덕 자 한번 더 시작 덩덕쿵덕쿵덕떡덕쿵덕떡덕쿵덕떡덕쿵덕떡덕떡덕 너무 빨리 해야지 말고요 금달의 꿈 금달의 꿈 여기까지가 한 장단이에요 금달의 꿈 두 번 시작 금달의 꿈 금달의 꿈 너무 빨리 들어가면 안 돼요 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 시작 금달의 꿈 금달의 꿈 금달아졌네 보거치구 보거치구 시작 보거치구 보거치구 이 옹녀 아가씨 보거치구 시작 이 옹녀 아가씨 보거치구 시작 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 연결 시작 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 보고 지구 보고 지구 이 옥녀 아가씨 보고 지구 보고 지구 보고 지구 이 옥녀 아가씨 보고 지구 못 잊겠네 못 잊겠네 시작 못 잊겠네 못 잊겠네 금달의 도련님 못 잊겠네 금달의 도련님 못 잊겠네 못 잊겠네 못 잊겠네 금달의 도련님 못 잊겠네 3절 천지 만물 생긴 후에 시작 천지 만물 생긴 후에 구모 밖에 또 있나요 구모 밖에 또 있나요 그쵸 4절 부모 은공 모른다면 부모 은공 모른다면 그쵸 금수 엔들 피할 소냐 금수 엔들 피할 소냐 금수 엔들 피할 소냐 그쵸 해왹 금수 엔들 금수 엔들 금수 엔들 금수 엔들 금수 엔들 이 옥녀 아가씨 보고 지고 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 못 잃겠네 못 잃겠네 금달의 도련님 못 잃겠네 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 천지만물 생긴 후에 구모 밖에 또 있나요 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달의 꿈 금달아졌네 부연네 vom partner 버려난네 부모은 곰 모른다면 금수엔들을 피할소냐 금수엔들 구할 소냐 금다랫궁 금다라졌네 이렇게 해서 금다랫궁 서더미뇨 금다랫 타령 배워봤습니다. 장단까지 그 다음에 마지막으로 거문도 뱃노래 이거 거문도 뱃노래는 남도미뇨예요. 남도미뇨 전라도에서 이렇게 고기 어부들이 바다에서 고기를 잡으면서 이렇게 부르는 그런 노래예요. 자 1절 내가 불러볼게요. 이거는 국거리 장단으로 이것도 매기고 받고 이렇게 하는 소리예요. 오이야디야 한 사람이 이렇게 하면 다른 여러 사람이 오이야디야 이렇게 이렇게 하는 거예요. 일단 1절만 불러볼게요. 오이야디야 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 가자 가자 어서 가자 어서 가자 오이야디야 오이야디야 오장터로 어서 가세 오이야디야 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 여기 교과서에는 오이야디야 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 받는 사람이 이렇게 받는 거에요. 일반적으로 하는 식으로 할게요. 오 야 디 야 오 야 디 야 오 야 디 야 오 야 디 야 오 야 이렇게 떨어뜨리죠. 야 디 야 여기서 떨어져요. 서더미녀 떨어지는 거랑 남도미녀 떨어지는 거랑 틀리죠. 서더미녀는 밀어 올리면서 잘게 떨어지는 거고 남도미녀는 야 이런 식으로 떨어지잖아요. 좀 굵게 오 야 디 야 디 이렇게 딱 떨어뜨리면서 디 야 이렇게 하잖아요. 그죠? 거기 기억하시면서 시작 오 야 디 야 오 야 디 야 오 야 디 야 오 야 디 야 가자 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 오 야 가자 오 야 오이야디야 오이야디야 오장 털어서 가세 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 오이야디야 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 오이야 디야 왜 그렇죠 오이야 디야 오이야 디야 신장 오이야 디야 오이야 디야 오기 옥차 어소카세 오이야디야 오기 옥차 어소카세 오이야디야 가자 가자 어소카자 오이야디야 가자 가자 어서가자 오이야디야 오장 털어서가세 오이야디야 오장 털어서가세 오이야디야 오기 옥차 어소카세 오이야디야 오기 옥차 어소카세 오이야디야 그렇죠 2절 들어갈게요 압사는 점점 가까워지고 시작 압사는 점점 가까워지고 지워 오이야디야 오이야디야 뒷산은 점점 멀어만 가네 뒷산은 점점 멀어만 가네 오이야디야 오이야디야 여보소 너를 힘차게 졌어 여보소 너를 힘차게 졌어 오이야디야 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 오야 디야 앞사는 점점 가까워지고 오야 디야 앞사는 점점 가까워지고 오야 디야 앞사는 점점 멀어만 가네 오야 디야 앞사는 점점 멀어만 가네 오야 디야 여보소 너를 힘차게 졌소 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 오야 디야 오야 디야 오야 디야 오기어차 어서가세 오야 디야 가자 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 어서가자 오야 디야 오장터로 어서가세 오야 디야 오기어차 디야 오야 디야 오야 디야 오야 디야 앞사는 점점 가까워지고 오야 디야 앞사는 점점 멀어만 가네 오야 디야 앞사는 점점 멀어만 가네 오야 디야 오야 디야 오기어차 디야 오야 디야 그러면 노래는 다 배워봤고요 장단을 배워볼게요 장단 무릎장단 먼저 해볼게요 국거리 장단 이거는 덩기 덕 쿵더러러러 쿵기 덕 쿵더러러러 덩기 덕 쿵더러러러 쿵기덕 쿵더러러러 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 한 번 더 시작 덩기덕 쿵더러러러 쿵기덕 쿵더러러러 그렇죠 그러면 오야 디야 두 장단씩 나갈게요 오야 디야 시작 오야 디야 오야 디야 오기 오차 어서 가세 오야 디야 오기 오차 어서 가세 오야 디야 오기 오차 어서 가세 오야 디야 오기여차 어서가세 오야디야 가자 가자 어서가자 오야디야 가자 가자 어서가자 오야디야 오장토로 어서가세 오야디야 오장토로 어서가세 오야디야 오기여차 디야 오야디야 오기여차 디야 오야디야 앞산은 점점 가까워지고 오야디야 앞산은 점점 가까워지고 오야디야 뒷산은 점점 멀어만 가네 오야디야 뒷산은 점점 멀어만 가네 오야디야 여보소 너를 힘차게 졌소 오야디야 여보소 너를 힘차게 졌소 오야디야 오기여차 디야 오야디야 오기여차 디야 오야디야 그러면 천사부터 연결해서 해볼게요 오야디야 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 오기여차 어서가세 오야디야 오기여차 어서가세 오야디야 가자 가자 어서 가자 오야디야 오장 털 어서 가세 오야디야 오기여 차지여 오야디야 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 앞산은 점점 가까워지고 오야디야 뒷산은 점점 멀어만 가네 오야디야 여보소 너를 힘차게 줬어 오야디야 오기여 차지여 오야디야 이렇게 고 이제 장구로 장구장단 마지막으로 국거리장단 덩기덕 쿵덜어 쿵덜어 여기 한 장단이예요 덩기덕 쿵덜어로 쿵덜어로 쿵덜어 쿵덜어로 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 벙기덕 쿵덜어 쿵덜어로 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 두 장단씩 들어갈게요 다시 오야디야 오야디야 시작 오야디야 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 오기여 차 오소가세 오야디야 오기여 차 오소가세 오야디야 가자 가자 오소가자 오야디야 가자 가자 어서 가자 오야디야 오장토로 어서 가세 오야디야 오장토로 어서 가세 오야디야 오기어차디야 오야디야 오기어차디야 오야디야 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 앞사는 점점 가까워지고 오야디야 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 앞사는 점점 가까워지고 오야디야 뒷사는 점점 멀어만 가네 오야디야 뒷사는 점점 멀어만 가네 오야디야 여보소 너를 힘차게 줬어 오야디야 여보소 너를 힘차게 줬어 오야디야 오기어차디야 오야디야 오기어차디야 오야디야 전체 1절서부터 2절까지 연결해서 불러보는 걸로 하겠습니다 시작 오야디야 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 오기어차보소 가세 오야디야 오야디야 봄이여 차비여 오이야디야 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 앞산은 점점 가까워지고 오이야디야 앞산은 점점 멀어만 가네 오이야디야 여보소 너를 힘차게 져소 오이야디야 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 여보소 너를 힘차게 져소 오이야디야 이렇게 해서 진도 아리랑서부터 해가지고 거문도 갯노래까지 노래 또 장단 무릎장 장구로 또 하고 무릎장단까지 다 마쳤습니다 딱 좋아요 다음 영상에서 만나요.